আসসালামু আলাইকুম, রমজান মুবারক। রমজান শেষ হইতে মুবারক নি? শেষ হইতে। সাত রোজা গিয়া আটছে। রমজানও আরম্ভ হইছে। আমরা নু এর আগে আর ব্লগও আইছি না, এর লাগি আর মুবারক এখন জানানি। আচ্ছা। আজকে লাঠি লইয়া আইছো। চলাই ফির। ওই দিক থাকি আমরার গেছে ফোন আর যে আমরা নাটক কেনে দেই না। আসলে বর্তমান এমন একটা অবস্থা হইছে, একদিকে লকডাউন, একদিকে রমজান, আর সময়টাও এমনি দেখা যায় টাইমটা প্রচুর আছে, কিন্তু যোগাযোগর লাগি বিরাট একটা অসুবিধা, যার কারণে আমরা সবসময় যোগাযোগ করতাম পারিয়ার না। আমরা একে অন্যে, এক অভিনেতা আরেক অভিনেতা, মানে সব অভিনেতা বলে এক জায়গাত এক স্টেশন আইতাম পারিয়ার না, যার কারণে আপনাইন্তরে নাটক দিতে আমরা ব্যর্থ। তবে অনেক চেষ্টা সাধনার পর আজকে আমরা একটা নাটকর শুটিং কমপ্লিট করছি। আগামীকাল কি বার বলে, শনিবার। আজকে দেওয়ার অনেক চেষ্টা করছি, কিন্তু পারছি না, এডিট কমপ্লিট না হওয়ায়। এডিট কমপ্লিট না হয়। আগামীকালকে আশা করি 2টার আশপাশ আপনারা নাটকটি পাইলিবা, আপলোড হয়ে যাবে। আর নাটকটি দেখিয়া জানাইবা আপনাদের কেমন লাগছে। আমরার কাছে অনেক নাটকগুলা আমরা বর্তমানে সাজাইল আছে, লেখা আছে, কিন্তু এগুলা আমরা বাজিতাম পারিয়ার না, নাটকগুলাত অভিনয় করতাম পারিয়ার না। কারণ একদিক তো রমজান, মানে সব জায়গায় শুটিংর লাগি যাওয়া যার না, গাড়ি ঘোড়ারও প্রবলেম। আশা করি রমজান গেলে গিয়া আপনাইন্তরে ভালা ভালা নাটক উপহার দেওয়ার চেষ্টা করমু। আর আপনাইন্তে যেভাবে আমরারে ভালোবাসা দিতরা বা আমরারে ফোন করিয়া উৎসাহিত কররা, কমেন্টের মাধ্যমে যেভাবে উৎসাহিত কররা, সত্যি আমরা খুব বেশি ভালা লাগের। আর ইচ্ছা করের যেন বেশি বেশি করি নাটক আপনাইন্তরে উপহার দিতাম, কিন্তু সময়টা খুব কঠিন, যার কারণে আপনাইন্তর পারিয়ার না আমরা দিতাম। দোয়া করবা আমরার লাগিয়া। আর আরেকটা জিনিসও আমরা দুঃখিত, মাহে রমজানর একদম আগ মুহূর্তে আমরা ব্লগও আইতে পারছি না, এর লাগি আপনাইন্তরে মাহে রমজানর অভিনন্দন জানাইতে পারছি না, এর লাগি আজকে 7 দিন পরে অভিনন্দন জানাইলাম। দয়া করে এই অভিনন্দনটা গ্রহণ করবা। আমরার নাটকটার নাম কিতা? আগামীকাল যেটা ছাড়িয়ার? নাটকটার নাম হইল জিলাপি আনিও। ও, মনে হইছে জিলাপি আনিও। জিলাপি আনিও। তো জিলাপি এটা একটা শিক্ষণীয় নাটক। এটার মধ্যে হাসি ঠাট্টা বা আনন্দ ফুর্তিটা একটু কম হইলেও দেখার লাগিয়া মানে খুব বেশি ভালো উপদেশ আছে, আছে না? আছে, আছে, প্রচুর আছে। আমরা নাটক গর্ব করিয়ার না, তবে একটা বেলা নাই যে উপদেশ ছাড়া বানাইছি আন্দাজে নাটক, এরকম বানাইছি না আমরা। আর আরেকটা কথা হইছে গিয়া, আমরা দীর্ঘ এক 8 মাস আগে হইব, 8-9 মাস হয়ে যাব প্রায়, কলইফিরর আগে বোধ হয় একটা নাটক ছাড়ছিলাম মোবাইলে বেদিশা। এই নাটকটা আপনারা দেখবা, অত্যন্ত আনন্দিত নাটক। বহুত সুন্দর নাটক। এই নাটকটার লিংক আমরা ডেসক্রিপশনে দিমু। উপভোগ করার মতো হয়। উপভোগ করার মতো। আসলে তখন আমরার সাবস্ক্রাইবার কম আছিলা, আর এখন তো অনেক সাবস্ক্রাইবার আছইন, ফলোয়ারও আছইন, তখন অত বেশি ভিউ হইছে না। এখন অবশ্য ভিউ হইছে। আর পুরান নাটক থেকে হয়তো কেউ দেখইন না, বর্তমানকর যে ফলোয়ার অকল আছইন, তান তানরে বিশেষ করে কইয়ার, আপনারা দেখবা, খুব আনন্দিত একটা নাটক। ঠিক আছে। আপনারা মনে করবা না যে রোজা ধরিয়া তোনার দলি জেলে আমি লাঠি লইয়া আইছি। এটা অন্য পাইছি কিনারো। কইলাম, আর আজকে নতুন কিছু একটা লইয়া আপনাদের সামনে আই, ও লাঠিটা লইয়া আইলাম। আজকের লাগি অতটুকু, ভালা থাকবা, সুখে থাকবা, বাই। আগামীতে দেখা হইব।